สิบเหลี่ยม ซาวเหลี่ยม บ่เต้าเหลี่ยมใบแขม สิบแหลม ซาวแหลม บ่เต้าแหลมใบเข้า สิบเหล้า ซาวเหล้า บ่เต้าเหล้าเดือนเกี๋ยง สิบเสียง ซาวเสียง บ่เต้าเสียงแมงวาง สิบจ๊าง ซาวจ๊าง บ่เต้าจ๊างเอราวัณ สิบวัน ซาววัน บ่เต้าวันตี้เฮาต้านตังหลาย ได้มาปะกั๋นในรายก๋านในค่ำคืนนี้ ขอเจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซี ทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธา มาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ก่อนอื่นนั้น ก็ต้องประกาศอนุโมทนา กับสายบุญสายศรัทธา ตี้ได้มีเจตนาปวารณา ในก๋านร่วมอุปถัมภ์เป๋นเจ้าภาพ ก๋านบรรพชาสามเณรผู้ยากไร้และด้อยโอกาส จ๋ำนวนสองต๋นตวยกั๋นในวันพรุ่งนี้ ตี้จะเกิดขึ้น ณ วิหารพระเจ้าชุ่มบุญของวัดโบสถ์น้ำดิบเฮา โดยสามเณรตี้จะบวชวันพรุ่งนี้ทั้งสองต๋น เปิ้นก็จะบวชแล้วก็เฮียน ตี้โรงเรียนพรหมจักรสังวร วัดพระพุทธบาทตากผ้า ก็ได้มีสายบุญสายศรัทธาตี้ได้ร่วมเป๋นป้อออกแม่ออก ผู้อุปถัมภ์ เพราะว่าทั้งสองต๋นนี้ บ้านเปิ้นก็อยู่ไก๋ ฐานะก็บ่ปอดีเต้าใด ป้อแม่ก็บ่ได้เดินตางมาร่วมในก๋านบรรพชา แต่ทั้งสองคนนั้นก็ อาตมาภาพนั้น หื้อได้อนุเคราะห์สงเคราะห์ ก็เลยประกาศบอกบุญไป ต๋อนนี้ก็มีผู้ตี้ได้ร่วมบุญเป๋นโยมป้อออก โยมแม่ออกอุปถัมภ์ เต้าตี้ได้แจ้งความจ๋ำนง อนุโมทนากับโยมแม่ไหว ภาพินี สุกันทร จากอำเภอแม่จัน จังหวัดเจียงฮาย คุณโยมอ้อยใจ ชุตาภา แม่เลี้ยงจากจังหวัดแป้ โยมแม่มิตร ขนองนึก พร้อมด้วยลูกหลาน จากอำเภอแม่สอด จังหวัดตาก คุณโยมอุ่นลุงปอย โยมแม่ปิยธิดา ตียาพร จากจังหวัดเชียงใหม่ โยมจิรายุ ทาสิงห์คำ จากบ้านม้า ละปูน แล้วก็ป้อเลี้ยงธนเดช ศรีนันตะ และครอบครัว จากละปูน คุณโยมสุภัทรา วีระอนันตวัฒน์ และครอบครัว จากจังหวัดสมุทรปราการ ทั้งแปดท่าน ได้ตั้งใจ๋ปวารณาร่วมบุญมา อาตมาภาพก็ได้เตรียมอัฐบริขาร แล้วก็ไตยวัตถุตาน ส่วนนึ่งก็จะน้อมถวายหื้อเป๋นทุนก๋านศึกษา แก่ผู้ตี้จะบรรพชา หรือว่าบทเรียนต่อไป สำหรับต้านตี้ถามมาว่า ยังจะสามารถร่วมบุญได้อยู่ก่อ อันนี้ก็สามารถร่วมบุญได้อยู่ต๋ามก๋ำลัง ต๋ามเจตนาศรัทธาของต้าน ในก๋านบรรพชาสามเณรตี้จะบวชเรียนในวันพรุ่งนี้ อาตมาภาพก็อู้กับป้อเลี้ยงธนเดช ศรีนันตะ ซึ่งก็เป๋นเปื้อนเดียวเสี่ยวก๊อเฮียนตวยกั๋นมาก่อน เปิ้นได้สึกขาลาเพศไปศึกษาต่อตังนอก แล้วก็ได้ทำงาน เป๋นดีมีห้าง เปิ้นก็มากึ๊ดสมัยต๋อนตี้บวชเรียน บอกว่าสมัยตี้บวชเรียนเนี่ยก็เกิดมาจากครอบครัวตี้บ่มีก๋ำลังเหมือนกั๋น ก็เลยต้องมาอาศัยโอกาสในก๋านบวชเพื่อตี้จะศึกษาเล่าเรียน พอ ณ ปัจจุบันปอมีก๋ำลัง ปอมีเงินมีทองขึ้นมา เปิ้นก็มาเล็งหันละเอกละอ่อนเขาตี้ด้อยโอกาส ก็ย้อนเหมือนหันตั๋วเก่าในสมัย 20 ปี๋ 30 ปี๋ตี้แล้วเนาะ ก็ได้แจ้งปวารณามา อาตมาภาพก็เช่นเดียวกั๋น หลายๆ คนก็มาบอกอาตมาภาพว่าต้านนี่นะ บ่ฮักตั๋วเก่า เลี้ยงพระเลี้ยงเณรนัก อาตมาภาพบอกว่า กึ๊ดฮอดอาตมาภาพมาบวชเพื่อตี้จะเล่าเรียนศึกษา สมัยปี๋ 2536 โอ้ ถ้าหากว่าอาตมาภาพมาบวชเรียนนะ บ่สามารถตี้จะเรียนจ๋นจบในระดับปริญญาเอกได้ เพราะครอบครัวอาตมาภาพก็ว่าบ่ใจ้มีอะหยัง บ่ใจ้เป๋นครอบครัวตี้มีเงินมีทอง ป้อแม่อาตมาภาพก็เป๋นจาวไฮ่จาวสวนจาวนา อู้ได้ว่าอาตมาภาพมาจากครอบครัวตี้หาเจ๊ากิ๋นค่ำ เจ๊ามาแม่อาตมาภาพไปเยียะนาเหมา ไปฮับจ้างหลกหอมเหมา ขวายมาป้ออาตมาภาพก็ไปโต้งไปนาตั๋วเก่า ยามเมื่ออาตมาภาพลงโต้งลงนาได้ ก็ไปฮับจ้างเก็บพริก ศรัทธาญาติโยม ก็ของป้อตั๋วเก่าพ่อง ของป้าของลุงตั๋วเก่าพ่องไงเนาะ คนอื่นเปิ้นก็บ่กล้าจ้าง เพราะว่าเป๋นละอ่อน ป.5 ป.6 อย่างเงี้ย ป้อแม่อาตมาภาพก็บอกว่า ถ้าจบ ป.6 แล้วจะไปต่อไปเฮียนตี้ไหน ป้อแม่อาตมาภาพก็บอกว่าจะไปเฮียนไก๋เน่อ บ่มีสตางค์ตี้จะส่ง อาตมาภาพก็เลยเอาไปอู้กับครูบาอาจ๋ารย์ตี้เป๋นตุ๊เจ้า เปิ้นก็บอกว่าเอาอี้มาบวชเฮียนเต๊อะ เพื่อตี้จะมีช่องทางและโอกาสในก๋านตี้จะเล่าเรียนศึกษา อาตมาภาพปิ๊กมาบอกอี่ป้ออี่แม่ ฮ้องกั๋นสมัยก่อนเนาะ อี่ป้ออี่แม่ ผมจะบวชเฮียนเน่อ ป้อแม่อาตมาภาพบอกว่าแต๊กะ ตัดสินใจ๋แล้วกะ บอกว่าตัดสินใจ๋แล้วก็ไปปรึกษาป้ออุ๊ยแม่อุ๊ยเนาะ อุ๊ยก็หันดีหันงามตวย เพราะว่าหลานจะได้บวช เปิ้นก็ใค่ได้อานิสงส์ผ้าเหลือง ตัดสินใจ๋แบบกระทันหันนะ เข้าบวชเลยในโครงก๋านภาคฤดูร้อน ลุงป้าน้าอาก็เอาไก่มาฮอม เอาอะหยังมาฮอม ต๋ามวิถีชนบทบ้านนอกอะเนาะ ก็เลี้ยงดูปูเสื่อกั๋นไปอะเนาะ อาตมาภาพบวชได้ 3 วัน เปิ้นก็เอามาอยู่ตี้อำเภอสารภี โอ้ บ่เกยจากอกป้ออกแม่ มาอยู่ตี้สารภี เล่าเรียนศึกษา อยู่ได้ปี๋ป๋ายก็ได้ปิ๊กไปอยู่เมืองฝาง ป้อกับแม่อาตมาภาพก็บอกว่าสึกเหียบ่ เอามาเยียะไฮ่ใส่สวน เยียะไฮ่ใส่นา ผมก็บอกว่าบ่สึกเหียครับ ต้านอาจ๋ารย์ ดอกเตอร์พระมหาอินทวงศ์ ครูบาอาจ๋ารย์อาตมาภาพ อา อาตมาภาพก็บอกว่าบ่สึก อี่ป้อ ขอสู้แหมสักยก เฮียนตี้อำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาววา จบแล้วปิ๊กขึ้นมาละปูน อยู่วัดพระธาตุเจ้าหริภุญชัย ตี้คณะสะดือเมือง โอ้ เปิ้นฮ้องว่า ก้นกุฏิของหลวงป้อท่านเจ้าคุณพระเทพรัตนนายก หลวงป้อเจ้าคณะจังหวัดองค์ปัจจุบัน มีโอกาสอันใดตี้อาตมาภาพปอตี้จะจ้วยเหลือตั๋วเก่าได้ อาตมาภาพทำหมด ศรัทธาญาติโยม เปิ้นมีโครงการอะไรทำหมด เพราะมีครั้งนึ่งอาตมาภาพโทรปิ๊กไปตี้บ้าน ขอเงิน ด้วยความว่า มาอยู่ตี้เนี้ย มันต้องกระตือรือร้นเนาะ บางเตื้อมันก็บ่ปออี้นะ สมัยนั้นนะ แม่อาตมาภาพบอกขอเวลา 3 วันเน่อ พระอี้นะ เปิ้นฮ้องว่า ฮ้องพระอี้เนาะ ขอเวลาอี่แม่ 3 วัน อี่แม่จะไปเซาะยืมมาหื้อ อาตมาภาพขอไป 300 ศรัทธา สมัยนั้นนะ ท่าน ผอ. นิติธร วรรณมะกอก ขอไป 300 แม่อาตมาภาพยังขอเวลา 3 วัน มันค้ำอยู่ในใจ๋นี่ ตั้งแต่นั้นมาอาตมาภาพปฏิญาณตนว่า จะบ่ขอเงินจากตังบ้านแถม เป๋นต๋ายร้ายดีก็จะขอสู้อยู่ละปูนนี่ละ เปิ้นมีสวดอะหยังไปขอเข้าสวดตวยเปิ้น เปิ้นมีสวดเบิกก็ไปขอฝึกสวดเบิกกับเปิ้น เปิ้นมีแป๋งอะหยังก็ไปขอเยียะตวยเปิ้น เปื้อตี้จะเลี้ยงดูตั๋วเก่า จ๋นกระทั่งว่า กาลเวลามันผ่านมาจ๋นเถิงปัจจุบันเนี่ย อาตมาภาพก็เล่าเรียนศึกษาจ๋นจบแล้ว แล้วก็ปอตี้จะมีโอกาสมอบหื้อกับบรรดาพระบรรดาสามเณรตี้เปิ้นด้อยโอกาสเหมือนอาตมาภาพในสมัยนั้น ก็เลยพยายามตี้จะหื้อโอกาส บ่ว่าจะเป๋นคนเมือง บ่ว่าจะเป๋นคนไทย บ่ว่าจะเป๋นชาติพันธุ์ใดก็ต๋าม อาตมาภาพบอกว่าในขณะตี้เฮายังมีก๋ำลัง ก็จะเป๋นผู้ตี้มอบโอกาสหื้อเขาต่อไป จ๋นกว่าก๋ำลังจะบ่มีปู้นนะ แล้วเปิ้นก็ถามว่า แล้วถ้าเฮาเฒ่าไปใผจะเลี้ยงดูเฮา เขาจะปิ๊กมาเลี้ยงดูเฮาก่อ อาตมาภาพก็บอกว่า บ่ได้หวังเถิงขนาดนั้นนะ กึ๊ดใจ๋ว่านะ กึ๊ดใจ๋ว่า บ่มีใผแต๊ๆ ก็จะไปบริจาคร่างไงอี้ ถ้าบ่มีใผผ่อแต๊ๆ ก็จะไปบริจาคร่างหื้อมันแล้ว ป้างกระด้างวันใดก็ปู้น โฮงยามหาราชนครพิงค์ปู้น เนาะ บ่งโฮงยามหาราชเจียงใหม่ปู้นเอี้ย กึ๊ดไว้นะ แต่ก็กึ๊ดไว้บ่ดายอยู่ เผื่อว่าจะมีคนเลี้ยงอยู่กั๋นเนาะ อันเนี้ยเลยเป๋นเหตุผลว่า จาใดอาตมาภาพเถิงหื้อโอกาสบรรดาพระสงฆ์องค์สามเณร แม้กระทั่งลูกศิษย์ลูกหา ตี้เขาเกยหลงผิด อาตมาภาพก็ยังหื้อโอกาส มาจ้วยกวาดวัดกวาดวา เอามาม่า เอานม เอาเงิน 10 บาท 20 บาท 100 บาท มอบหื้อเขา เปื้ออยากจะหื้อเขาเป๋นคนดี นี่แหละ แต่บางครั้งอาตมาภาพก็บ่มีเนาะ ถ้าบ่มีก็เลยต้องประกาศบอกบุญเอี้ย ก็เลยมีศรัทธาญาติโยมได้ร่วมบุญกับอาตมาภาพมา วันพรุ่งนี้เวลา 10 โมงเน่อ ต๋อนเมื่องาย ปี้ไอตู่สุรัตน์ เสาคำ อาตมาภาพจะไลฟ์สด แล้วจะปาศรัทธาญาติโยมกล่าวคำอธิษฐานผ้าไตรจีวร เปื้อตี้จะเป๋นตั๋วแทนศรัทธาญาติโยมมอบหื้อกับสามเณรผู้ด้อยโอกาส ผู้ยากไร้สองคนตวยกั๋น แล้วจะหื้อต้านตังหลายได้หันขั้นต๋อน หื้อต้านตังหลายได้เตรียมน้ำหยาดไว้ ถ้าใผปอมีเวลานะ จะใจ๊เวลาประมาณ 30 นาทีเต๊อะนะ เฮาฮับปอนจากพระสงฆ์แล้วฮับปอนจากสามเณรใหม่ แล้วก็ได้แผ่ผ้าใยบุญเป๋นอันเสร็จพิธี ฉะนั้นพรุ่งนี้ 10 โมงเมื่อหงายเน่อ ต้านตังหลายก็ร่วมในก๋านกล่าวกำอธิษฐาน โดยอาตมาภาพได้ ฉะนั้นก็ต้องอนุโมทนาทั้งแปดท่านเนาะ แม่ไหว ภาพินี โยมอ้อยใจ ชุตาภา จากเมืองแป้ โยมแม่มิตร ขนองนึก จากอำเภอแม่สอด พร้อมด้วยลูกหลาน โยมอุ่นลุงปอย โยมแม่ปิยะธิดา ตียาพร โยมจิรายุ ทาสิงห์คำ ป้อเลี้ยงธนเดช ศรีนันตะ คุณโยมสุภัทรา วีระอนันตวัฒน์เนาะ ส่วนต้านใดจะฮอมบุญก็ฮอมได้อยู่เน่อ ก็สามารถฮอมได้อยู่เนาะ ต๋ามเจตนาศรัทธา อันนี้ก็ได้อู้เอ่ยหื้อกับศรัทธาญาติโยมต้านตังหลายได้เข้าใจ๋กั๋น เพราะบางคนนี่เปิ้นก็จะว่า เอ๊ะ ต้านพระครูวิโรจน์นี่ กะเดียวก็บวช กะเดียวก็บวช บวชแต๊กะบ่แต๊ ฮู้ อาตมาภาพบ่เกยจุ อันเนี้ยเปิ้นฮ้องว่า จิตใจ๋คนเฮามันบ่เหมือนกั๋นเนาะ โยมแม่ปุกเนาะ เจ้าคุณเอกราช ขอเลขบัญชีตวยเจ้าต้าน ได้กะเดี๋ยวจบรายก๋านจะส่งหื้อเน่อ เนี่ยคนเฮามันบ่เหมือนกั๋น ดังกำตี้เกยได้ยินว่านานาจิตตังอี้ก่อ กำว่านานาจิตตังนี่บ่ใจ้แปลว่าจิตใผใจ๋มันนะ หลายๆ คนก็อาจจะเข้าใจ๋ว่า เออ มันจิตใผใจ๋มัน กำว่านานาจิตตังเนี่ย มันแปลว่า จิตของเราเนี่ยมันเปลี่ยนแปลงไปเนาะ จิตของเราเนี่ยมันเปลี่ยนแปลงไป บางครั้งก็เป๋นอย่างนั้น บางครั้งก็เป๋นอย่างนี้ อาตมาภาพจะอู้หื้อฟังว่า ใจ๋ของคนเรา จิตของคนเราเนี่ย บางครั้งเป๋นมาร บางก๋านเป๋นเทวดา บางเวลาเป๋นพระ บางจังหวะเป๋นพรหม บางอารมณ์เป๋นยักษ์ บางพักเป๋นคน บางหนก็เป๋นสัตว์ อันเนี้ยเปิ้นฮ้องว่า จิตของเราตี้ว่านานาจิตตังนี่นะ บางครั้งเป๋นมารคืออะไร กำว่ามารเนี่ย มันมีอยู่สามอย่าง คือมารอันเกิดจากความโลภ มารอันเกิดจากความโกรธ แล้วก็มารอันเกิดจากความหลง บางทีเนี่ย ถ้าถูกสามอย่างนี่เข้าสิง ถูกสามมารนี่เข้าหัวจิตหัวใจ๋ เกิดความอิจฉา เกิดความริษยา บ่ปออกบ่ปอใจ๋ เปิ้นประกาศบอกบุญไป มาบึนปากใส่ เฮ้ย อี่แต่งไปทำบุญ ตะวานี่ปุ้น หันจอผักกาด ตะวานี่หันไปใจ๊คนละครึ่ง อี่แต่งมาทำบุญ บึนปากใส่เปิ้น ยังแควนหรูเปิ้นยังทำ แม้ว่าเปิ้นจะใจ๊คนละครึ่ง ไอ้ตั๋วบึนปากนี่บ่เยียะสักบาท กุ้มกำบึนปากใส่คนนั้น กุ้มกำบึนปากใส่คนนี้ เกิดจาติหน้ามันจะก๋ายเป๋นหมูเนาะ บึนอยู่หั้นนะวันค่ำ อันเนี้ยเปิ้นฮ้องว่าใจ๋เป๋นมาร อันใดตี้เปิ้นกึ๊ดดี อู้ดี ทำดี บ่ปอชอบจิต บ่ปอชอบใจ๋ อิจฉาริษยาว่าร้ายเปิ้นเนี่ย เปิ้นฮ้องว่าใจ๋เป๋นมาร บางก๋านเป๋นเตวดา อันเตวดานี่ดีนะ โอ้ สาธุ อนุโมทนาเน่อ อย่างเฮาต้านตังหลายเนี่ย เป๋นเตวดา โอ้ เปิ้นประกาศรายจื้อแปดคน สาธุ อนุโมทนา เนี่ย บางครั้งเฮาได้หื้อโดยอู้ โดยก๋านหื้อกำลังใจ๋ อันเนี้ยก็ถือว่าเป๋นเตวดา คนตี้เป๋นเตวดาคือชอบช่วยเหลือคนอื่น เอื้อเฟื้อเผื่อแผ่คนอื่น อย่างอาตมาภาพหันคนใจ๊เฟซบุ๊กท่านนึ่ง มีรถเก๋งมาจอดติดไฟแดง แล้วในขณะมันเป๋นไฟเขียว รถเก๋งก็ออกตั๋วไป มันมีแมวน้อย เบบี้แคท ชะแดด ชะแดด เบบี้แคท ชะแดด ชะแดดเนาะ แมวน้อยนี่นะ มันถ้าจะติดลุกตางใดมา เจ้าของรถเก๋งมันก็ทำบ่ฮู้เรื่อง แมวน้อยเนี่ยมันหลุดลงมาอยู่ก๋างสี่แยกไฟแดงนั่นน่ะ แล้วมันก็ถ้าจะสะดุ้ง บ่ฮู้จะไปตางใดก็จุกปุ๊กอยู่หั้น รถก็ก๋ายไปก๋ายมาก็หักหลบแมวต๋อนนั้นนะ จ๋นกระทั่งมีรถยนต์คันนึ่ง จอดเปิดไฟขอตางมับ มับ มับ แล้วก็ลงไปตะรถหื้อหยุดก่อน แล้วก็อุ้มแมวขึ้นรถ แล้วก็ออกไปจอดข้างตาง ไปถามว่า อันนี้แมวใผครับ แมวใผครับ จ๋นกระทั่งว่าตี้ร้านขายกาแฟเนี่ย เปิ้นก็บอกว่า บ่ใจ้แมวใผ อันเจ้าเขาเลี้ยงก็ได้ จะตั้งจื้อหื้อจื้อว่าไอ้บุญรอด หั้นก่อ อันนี้เตวดาตึงสองนะ ตึงคนเก็บแมวออกจากถนน แล้วก็คนขอเลี้ยงแมวนั้น เนี่ยเปิ้นฮ้องว่า มีจิตใจ๋ตี้เป๋นเตวดา เอื้อเฟื้อเผื่อแผ่ เนาะ แล้วบางเวลาก็เป๋นพระ คนเป๋นพระนี่จะหันได้ว่า เป๋นผู้สงบเสงี่ยม บ่ล่วงเกินใผ บ่ว่าหยังหื้อใผอะ อย่างเขาว่าดักจื้อกื้ออย่างลื้อฟังธรรมนะกะ คนตี้เป๋นพระนี่นะ บ่ว่าบ่หยังหื้อใผ ใผจะชัง ใผจะหยัง ใผจะว่า ใผจะ มันตึงบ่หยังกับใผอะ ตั้งใจ๋ทำหน้าตี้ ตั้งใจ๋ทำคุณงามความดี เปิ้นจะมาสนมาส่ออย่างใดมันตึงบ่สนใจ๋ เรื่องใผเรื่องมันอี้ มันว่านะ เรื่องใผเรื่องมัน เนี่ย ถ้าเขาทำบ่ดี เขาตึงได้ฮับกรรมของเขา กัมมุนา วัตตติ โลโก โอ้ อันนั้นเขาถูกหวยได้เป๋นร้อยซาวล้าน โอ้ ก็ยินดีกับเขา มันเป๋นบาทตั๋วใด อิฐตั๋วใดก็บ่ฮู้ตี้ถูกหวยนะ แต่ก็ยินดีกับมัน เออ เปิ้นประกาศนั้น โอ้ ได้มีนี่ 10 บาทก็ฮอม 10 บาท มีสักบาทก็ยกมือวานสานมือก่อต่อมือไหว้ คนประเภทเนี้ยเปิ้นฮ้องว่าจิตใจ๋เป๋นพระแล้ว เนาะ บางจังหวะก็เป๋นพรหม ใจ๋เฮานี่นะ ศรัทธาญาติโยมเกยเอ็นดูใผก่อ เอ็นดูแบบเอ็นดู เอ็นดูอะ ก็ใค่จ้วยเหลือ แล้วก็ โอ้ เอ็นดูแต๊ๆ ใค่หื้อเขาป๊นจากตุ๊กข์ ถ้าเฮามีนี่นะ เฮาตึงจะจ้วยมัน ศรัทธาเกยมีอารมณ์นี่ในใจ๋ก่อ ถ้าหากว่าเรามีอารมณ์นี่ในใจ๋ แสดงว่าในขณะนั้นใจ๋เฮาเป๋นพรหม เพราะว่าใจ๋เป๋นพรหมมีเมตตา กรุณา มุทิตา และอุเบกขา อันนี้เปิ้นฮ้องว่าใจ๋เป๋นพรหม แต่ว่าบางอารมณ์ก็เป๋นยักษ์เหมือนกั๋นเน่อ บางอารมณ์ก็เป๋นยักษ์ โอ้ มันตึงขี้โขดขี้มิ่งเนาะ โมโห โมโห อย่า อาภาพรว่าใด มันตึง ถ้าตันมือก็มือ ตันไม้ก็ไม้ ตัน บ่ตันหยังด่าไว้ก่อน ศรัทธาเกยตี้มีอารมณ์ตี้ว่า บางทีบางครั้งนี่มันควบคุมบ่ได้นะ มันควบคุมบ่ได้ เพราะว่าเฮาเสวยใจ๋ตี้เป๋นยักษ์ แอ้ขะแม่ด่าแม่ฮากปู้นนะ บ่าม่อนฮก บ่าม่อนผี บ่าเปาเวณี บ่าผีข้าวต้ม ขับรถอย่างใดบ่า บ่หันไฟเขียวไฟแดง บ่ฮู้จักตั้งเอกตั้งโท กะโหอี้ล้ำเหลือ อี้ก็ซื้อรถมาขับ ใบขับขี่ซื้อมากะ โอ้ บ่ตึงมานี่กะ บ่ำ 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 อยู่ในรถตั๋วเก่าปู้นนะ ถามว่าแหมกั๋นได้ยินก่อ เออ มันได้ยินเนาะ แต่มันก็ขับไปปู้นนะ อันนี้เปิ้นฮ้องว่า บางอารมณ์เป๋นยักษ์ บางครั้งเป๋นมหายักษ์เลยนะ ตวยไปเอาเรื่องเปิ้นเลย ขับรถปาดฟาบลงมากำละกุย ขิงแน่ก็บ้า เหงื่อละกุยเต็มตี้ รถกระจกมาเปิ้นใส่หมวกตำรวจเนี่ย สวัสดีครับ ผู้หมวด อีโล ตะกี้อ้ายว่าใดก่อ อ๋อ บ่มีหยังครับ ผมถามบ่ได้ ว่าอันผู้หมวดจะไปตางใด แสดงว่าผู้หมวดจะไปงานตางหน้านี่แน่ๆ เนาะ อี้นะ อ้ อุตส่าห์เงื้อละกุยจะดีอะ เปิ้นลดกระจกมาหันเป๋นหมวกตำรวจ สวัสดีครับ อันเนี้ยเปิ้นว่าเป๋นมหายักษ์ แต่ว่าบางพรรคใจ๋มันก็เป๋นคนนะ เป๋นคนก็คือว่าอยู่ในสภาวะปกติอะ เนาะ ทำดีพ่อง ทำผิดพ่อง ทำพลาดพ่อง แต่ก็พยายามแก้ไข และอันสุดท้ายบางหนก็เป๋นสัตว์ เปิ้นว่า บางหนเป๋นสัตว์นี่คืออะไร ขาดศีลขาดธรรมละ อาตมาภาพไปหันข่าวข่าวนึ่ง โอ้ ทำใจ๋บ่ได้ ละอ่อนอายุ 15 เยาวชน สุมาเต๊อะ นี่เป๋นข่าวเปิ้นออกในข่าวแต๊ๆ นะ ข่มขืนแม่ตั๋วเก่า มันจิตใจ๋มันทำด้วยอะหยังเนี่ย เพราะว่าจิตใจ๋เนี่ยเป๋นสัตว์ บางทีไปฆ่าไปกั๋นบุบป้อตี๋แม่ อันเนี้ยจิตใจ๋เป๋นสัตว์ไปแล้ว เปิ้นเลยสรุปว่าใจ๋ดวงเดียว ใจ๋ดวงเดียว ต่ำได้เถิงสัตว์ ร้ายได้เถิงยักษ์ มืดได้เถิงมาร ดีได้เถิงเทวดา สงบได้เถิงพระ ประเสริฐได้เหมือนพรหมเลย ใจ๋ดวงเดียวเนี่ย อันเนี้ยมันเลยมันเป๋นกำว่าของกำว่า นานาจิตตัง ศรัทธาญาติโยมตังหลาย นานาจิตตัง เพราะว่าจิตของเฮาเนี่ย มันก็เปลี่ยนอย่างเงี้ย แวบไปแวบมา แวบไปแวบมาเนาะ ฉะนั้น เมื่อเฮาหันคนคนนี้ โอ้ มันก่ำลังขี้โลภ แสดงว่าในขณะนั้นมันเป๋นอะหยัง มันเป๋นมาร บ้านี้ใจ๋เป๋นมารขี้โลภขี้อำดูนี่ เออ อันนี้จอบจ้วยเหลือคน แสดงว่ามันเป๋นเตวดาลูนี่ อยาก โอ้ อันนี้เปิ้นตึงบ่ยินดียินร้าย ใผได้ดีก็อนุโมทนา ใผได้ร้ายก็แล้วแต่กรรมแต่เวรเขา อันนี้มันใจ๋เป๋นพระลูนี่เนาะ เออ ชอบช่วยเหลือคนอื่น อันนี้ใจ๋เปิ้นเป๋นพรหม เพราะอันนี้มันขี้สวกลูนี่ อันอย่างน้อยก็ตี๋ อันอย่างน้อยก็เปียมีดเปียมุย ใจ๋มันเป๋นยักษ์ เออ อันนี้มันทำดีก็มี ทำบ่ดีก็มี แต่มันก็พยายามแก้ไข นี่ใจ๋มันเป๋นคน อย่า เออ อันนี้ตึงบ่ฮู้ผิดฮู้ชอบอย่างงะ ด่าป้อด่าแม่มันกู้วัน บ้านี้ใจ๋มันเป๋นสัตว์ เนี่ยหันก่อ เออ ใจ๋เฮาดวงเดียว มันก็แสดงบทบาทได้หลายอย่าง ฉะนั้น หื้อเฮาต้านตังหลาย เลือกเอา หื้อใจ๋อย่างน้อยเป๋นคน ขึ้นมาเป๋นเตวดา ขึ้นมาเป๋นพระ ขึ้นมาเป๋นพรหมเต๊อะ ใครจะชิง ใครจะชัง มันก็ช่างหัวเขา ใครจะว่าให้เราช่างหัวเขาปะไรเนี่ย มันตึงมีลอ เนาะ สุดแต่องค์พระปฏิมายังราคิน มนุษย์เตียวดินหรือว่าจะสิ้นคนเล่าขวัญ ฉะนั้นเฮาทำดีไปเต๊อะ บ่ต้องอายใผ คนใดทำคนนั้นได้ อายเขาเยียะใด สตางค์ตังก็ตังเฮา ของก็ของเฮา บุญก็บุญเฮาเนาะ อาตมาภาพก็เลยเอี้ยะว่า เออ เขาถามว่า เขาก็ตั๊กมา มีหลายคนก็ตั๊กมา ตั๊กมาว่า ต้านบวชแต๊ก่อ อย่าแต๊ก่ะ วันพรุ่งนี้ก็จะไลฟ์สดหื้อผ่อ เนาะ อันเนี้ยมันฮ้องว่ามีหลายอย่างหื้อเฮาได้พินิจพิจารณา ดังนั้นก็ต้องอนุโมทนาเน่อ วันนี้เอามาอู้มาจ๋า หลายๆ คนก็ถ้าจะเกยโดนเหมือนอาตมาภาพนี่ละ เฮาจะทำอะหยังสักอย่างนึ่ง มันตึงมีคนมา 100 คนมันตึงมีสักคนสองคนเนี่ย คะ มันจะแต๊วะ อย่า คะ มันจะได้วะ บ่หันมันเยียะสักเตื้อ บ่หันมันจ้างสักเตื้อ บ่หันมันผดสักเตื้อ ก็เลยบอกว่าหลวกนี่ตึงบ่เต้าคน มนนี่บ่เต้าหน่วยบ่ขี้เบ้า กำว่าคนนี่นะ จะไปประมาท จะไปประมาท ถ้าคนบ่หลวกบ่เอาเหล็กขึ้นฟ้า อ้อ ศรัทธาลองกึ๊ดผ่อเต๊อะ ถ้าคนบ่หลวกบ่เอาเหล็กขึ้นฟ้า ฉะนั้นคนเฮาเกิดมาเป๋นคนเหมือนกั๋น บ่ดีประมาทใผ บ่ดีประมาทใผ แล้วสิ่งตี้เฮาโดนเขาประมาทมา เฮาก็มองเหียเขาว่า เออ ใจ๋เขาเป๋นหยัง ใจ๋เขาเป๋นมาร ใจ๋เขาเป๋นยักษ์ ใจ๋เขาเป๋นสัตว์ ใจ๋เขาบ่ใจ้เป๋นพระ บ่ใจ้เป๋นพรหม จ้างเขาเต๊อะ ป่อยเขาไป จิตใผก็ใจ๋มันนี่เนาะ อันนี้ก็เลยเอามาอู้มาจ๋าหื้อต้านตังหลายได้อนุโมทนาแล้วก็แช่มชื่นในบุญในกุศลเนาะ แช่มชื่นในบุญในกุศล เนี่ย แม่อรวรรณ ดอนญาติบอกว่าแม่นแต๊ๆ เจ้า ตี้แม่นเพราะว่าแม่อรวรรณเปิ้นก็เกยโดนมาเหมือนกั๋น เปิ้นก็เลยว่าแม่น นี่ โอ้ กราบไหว้สาครับ ต้านพระอาจ๋ารย์สมุโอฬาร วชิรปัญโญ พระนักเทศน์เป๋นเนติ เป๋นแบบอย่าง เป๋นตั๋วอย่างของนักเทศน์แหมหลายๆ ต๋น รวมทั้งอาตมาภาพตวย เนี่ย ถือว่าต้านอาจ๋ารย์สมุโอฬารนี่ เป๋นนักเทศน์ตี้จุดประกาย จุดประเด็น ทำหื้อคนหันมาฟังเทศน์นักขึ้น เป๋นบุคคลอันหาได้ยากเนาะ แต่บ่าเดี่ยวนี้ซ้ำหาได้ยากแหมเมาะ ต้องรักษาองค์รักษาธาตุขันธ์ได้อาจ๋ารย์เน่อ ครับ เดี๋ยวถ้ามีเวลาปิ๊กสันต้นมื้อ จะไปแอ่วหานะครับเนาะ จะไปแอ่วหา จะไปขอสืบวิชาสักหน้อยลอ ช่วงนี้ฮู้สึกว่าคารมมันจะทื่อๆ นะ ต้องไปเรียนรู้กับต้านอาจ๋ารย์สมุโอฬาร วชิรปัญโญ ต๋อนนี้อาการดีขึ้นแล้วครับนี่ ดีขึ้นแล้ว ก็เป๋นก๋ำลังใจ๋หื้อนะครับ เนาะ ของผมก็พยายามตี้จะรักษาสุขภาพเหมือนกั๋น นี่ ต่างคนก็ต่างรักษาสุขภาพ เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋นต่อไปเนาะ นกลาป่าไม้ ป๋าสั่งลาหนอง ไก่ขอลากร ดอนลาตูบห้าง กบลาเข้าฮู ปูลาเข้าต้งกว้าง นกยางปอนลาป่าไม้ ขอลาป้อน้อย ขอลาป้อหนาน ขอลากู้ห้อยคนฟัง วันนี้บ่ต้า วันหน้าปะกั๋น ใจ๋จื้นใจ๋บาน ปะกั๋นวันหน้า ปะกั๋นวันหน้า วันพรุ่งนี้เป๋นวันเฉลิมพระชนมพรรษา รายก๋านก็ยังปะกั๋นอยู่เน่อ จะได้มาอู้มาจ๋ากั๋นอยู่เนาะ แล้วพรุ่งนี้ 10 โมงเมื่องาย หื้อต้านตังหลายติดต๋ามเฟซอาตมาภาพไว้ จะมีก๋านถ่ายทอดสด และอาตมาภาพจะนำศรัทธากล่าวอธิษฐานผ้าไตร และจะเป๋นตั๋วแทนมอบหื้อกับสามเณรผู้ยากไร้สองรูป ตี้จะบวชเรียนในพระพุทธศาสนา ต้านใดตี้จะปวารณาร่วมบุญ ก็สามารถสอบถามได้ตางเฟซบุ๊กอาตมาภาพเนาะ สำหรับในค่ำคืนนี้ อนุโมทนากับศรัทธาญาติโยมต้านตังหลาย ตี้ได้ร่วมบุญกั๋นมา และได้รับฟังรายก๋าน มุ่งมาดปรารถนาสิ่งใดแล้ว ก็ขอหื้อกำมะกำผาถนาอันนั้น จงสำริดผลทุกประก๋าน นึ่ง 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 บุญรักษา